เจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป๋นกำสั่งสอนของพระผู้มีพระภาค และขอระลึกร่ำเปิงเถิงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก อันเป๋นเนื้อนาบุญแห่งโลก แทบไต้ไหว้สาครูบาอาจ๋ารย์ตังหลายทุกๆ ต๋นทุกองค์ ด้วยความเคารพ เจริญสุขสวัสดี บรรดาสาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ขณะนี้ท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธ เวลา 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา เป๋นเวลา 1 ชั่วโมง ดำเนินรายการโดยอาตมาภาพ อนาลัย อนาลโย เจ้าว่าพระคุณในเมตตาธรรมหลวงป้อท่านพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ อนุโมทนาสาธุการกับท่านอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ เจ้าหน้าตี้และผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตลอดจ๋นเถิงช่องทางในก๋านสดับรับฟังตางสถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง อนุโมทนากับคุณลดา อินตางาม พร้อมคณะ เอื้อเฟื้อช่วงเวลาอันดีงามเหล่านี้ และสถานีวิทยุกระจายเสียงทุกๆ คลื่น ตี้ได้ทำก๋านกระจายเสียงลิงก์สัญญาณ ออกอากาศส่งสัญญาณ หื้อธรรมะเหล่านี้ไปเถิงแด่โสตประสาทของสาธุชนทุกท่าน หรือท่านจะรับฟังตางออนไลน์ได้ตางยูทูบไลฟ์ หรือว่าตางย้อนหลัง ฟังย้อนหลังตางยูทูบ ก็สามารถที่จะติดตามรับฟังรายการได้โดยพิมพ์คำว่าใต้ร่มพระรัตนตรัย และท่านสามารถที่จะโทรเข้ามาฮ่วมในช่วงของต๊ายรายการได้ตี้หมายเลขโทรศัพท์ 064 092 0919 064 092 0919 ศรัทธาสาธุชนญาติโยมทุกท่าน วันนี้ก็มาปะกับศรัทธาญาติโยมเหมือนเจ้นเกย โดยตี้บรรดาสาธุชนญาติโยม หลายท่านมีกำถามบอกว่า เอ๊ะ พระคุณเจ้า ยามใดก็ต๋ามตี้เฮาตื่นขึ้นมาแล้ว ฮู้สึกว่ามันยังง่วงนอนอยู่ ใค่หลับใค่นอน เถิงว่าวันนั้นจะหลับพักผ่อนมาเปียงปอเป๋นเวลาอยู่ 6-7 ชั่วโมงก็ต๋าม แต่ก็มีความฮู้สึกว่ามันตื่นมาแล้วมันบ่ม่วน บ่งัน บ่เป่ง บ่วะ กันว่าจะเป๋นไข้เป๋นเมื่อยก่อ ก็บ่ใจ้ กันว่าจะมีสิ่งใดตี้จะต้องทำหื้อตั๋วเก่านั้นนอนบ่หลับ หลับๆ ตื่นๆ ก่อ ก็บ่ใจ้นะ แต่ไอ้ฝันนี่มันยังฝันอยู่ คือศรัทธาสาธุชนญาติโยมทุกท่าน อาตมาภาพนั้นเข้าใจ๋ความฮู้สึกของคนตี้หลับบ่เปียงปอเป๋นอย่างดี เพราะว่ามันตื่นมาแล้วเนี่ย มันจะบ่ม่วน หรือถ้าตื่นขึ้นมาแล้วก็อาจจะบ่ใค่ลุก ใค่นอนต่อ แต่หน้าตี้ก๋านงานก็บังคับหื้อเฮาต้องตื่นขึ้นมา เพื่อแข่งกับเวลาตี้จะต้องไปทำหน้าตี้ของเฮา ทีนี้มาสาวหาสาเหตุว่าจาใดเฮาเถิงต้องนอนหลับพักผ่อนเนี่ยมันบ่เปียงปอ หรือว่ามันหลับบ่เต็มอิ่ม มันก็เป๋นสาเหตุเยียะหื้อเฮานั้นจะต้องไปเยียะก๋านเยียะงานแล้วมันบ่สดชื่น สมองมันตื้อๆ ไว้ แล้วก็ตี้สำคัญก็คือจะเยียะหยังก็ต๋ามมันก็บ่มีสมาธิ สาเหตุตี้เยียะหื้อเฮานั้นพักผ่อน หรือว่าทำหื้อเฮาฮู้สึกบ่สดชื่นขึ้นมานั้น มันเกี่ยวกับเรื่องของก๋านพักผ่อนเหมือนกั๋น แต่กำว่าพักผ่อนในตี้เนี้ยบ่ได้หมายเถิงพักผ่อนร่างกาย คนเฮาเนี่ยพักผ่อนแต่เพียงร่างกายอย่างเดียว ยามตี้เฮาฮู้สึกตึงเครียด เฮาก็จะปากั๋นไปแอ่วทะเล ปากั๋นไปแอ่วน้ำตก ปากั๋นไปแอ่วผ่อสถานตี้ตี้มีความสุข ตี้เฮากึ๊ดว่าเฮาอยากจะไปแอ่ว ไปต่างประเทศ ไปตี้อื่นตี้ไก๋ ก็เป๋นสิ่งนึ่งตี้เฮาสามารถจะทำได้และผ่อนคลาย ลืมความตุ๊กข์ไปชั่วขณะนึ่ง ก็ทำหื้อเฮามีพลัง มีไฟตี้จะเยียะก๋านเยียะงาน หรือทำสิ่งอื่นใดต่อไปได้ แต่ว่าถ้าหากว่าเฮาบ่ได้ไป หรือว่าเฮาบ่มีโอกาส เฮาบ่มีเวลาเนี่ย และทุกๆ วันของเฮา เฮาก็จะต้องอยู่กับก๋านกับงาน หรือว่าอยู่ใจ๊ชีวิตประจ๋ำวันของเฮา เฮาก็ฮู้สึกว่าเฮาบ่ได้พัก ถ้าเฮาพักร่างก๋ายเนี่ย บางครั้งเฮาก็นอนหลับ ก๋านนอนหลับเปิ้นบอกว่าเป๋นวิธีพักผ่อนตี้ดีตี้สุดในตางก๋านแพทย์ แต่ในตางพระพุทธศาสนานั้น ก๋านพักผ่อนตี้ดีตี้สุดคือก๋านตี้เฮามาดูแลจิตใจ๋ อาตมาภาพก่ำลังบอกว่าก๋านพักผ่อนนั้นมีอยู่สองประก๋าน นึ่ง พักผ่อนตางก๋าย และก็สอง คือก๋านพักผ่อนตางจิตใจ๋ โดยก๋านพักผ่อนตางจิตใจ๋เนี่ย ศรัทธาญาติโยม ถ้าเฮาจะพักผ่อนจะมีวิธีจาใดพ่อง ช่วงเวลาไหนก็ต๋ามตี้ญาติโยมได้ผ่อนคลาย และปลงวางสิ่งต่างๆ ตี้มันอยู่ในจิตในใจ๋ของเฮาเนี่ย หื้อมันคลายลงหายไป สังเกตต่อญาติโยม เถิงวันค่ำเนี่ย เฮาจะต้องได้ปะเรื่องราวต่างๆ ผู้คนมากหน้าหลายต๋า หนุ่มก๋ามร่ำก้อม หรือว่าเป๋นละอ่อนก็ดี เป๋นผู้สูงวัยก็ดี เปื้อนตี้เยียะก๋านตวยกั๋นก็ดี นึ่งคนก็นึ่งใจ๋ 100 คนก็ 100 ความกึ๊ด ฉะนั้นแล้วเนี่ย เฮาจะต้องแบ่งใจ๋ เพื่อตี้จะหื้อสิ่งต่างๆ เหล่านั้นมันลงตั๋ว แล้วก็เป๋นตี้ปอใจ๋ หรือว่ามติร่วมกั๋นในสิ่งตี้เฮาทำนั้นๆ แต่ว่าในใจ๋ลึกๆ คนเฮานั้นก็จะกึ๊ดอยู่ตลอดเวลาว่ามันอาจจะบ่ถูกใจ๋เฮา หรือว่ามันหยังมาเป๋นอย่างอั้นอย่างอี้ แล้วเฮาก็เอามากึ๊ด หรือบางครั้งเฮาอาจจะเยียะก๋านเยียะงานสิ่งใดแล้วเฮาต้องก๋านจะหื้อมันเป๋นไปต๋ามตี้เฮาต้องก๋าน แต่มันก็มีเหตุปัจจัยหื้อเฮาบ่ได้สมดังใจ๋ บางครั้งนั้นเฮาบ่ได้ไปสร้างปัญหาอันใด แต่ปัญหานั้นก็วิ่งเข้ามาจนเฮา อย่างว่าเฮาจะต้องเยียะก๋านเยียะงานไปอยู่ดีกิ๋นดายแล้ว ปรากฏว่าลูกก็ดี หรือญาติปี้น้อง แฟนเฮาก็ดีประสบอุบัติเหตุ แม้แต่ตั๋วเฮาได้ประสบอุบัติเหตุตี้คาดบ่เถิง จะต้องได้ใจ๊เงินใจ๊ทองตี้เฮาหามาได้เยียวยาตั๋วเก่าเป๋นจ๋ำนวนนักก็ดี หรือแม้แต่ว่าเฮาต้องเสียก๋านเสียงาน ต้องพักเป๋นเดือนๆ หรือหลายเดือนอย่างเนี้ย ก็ทำหื้อเฮาเครียด และเฮา มันบ่เป๋นไปดังตี้ใจ๋เฮาหวัง เฮาก็ฮู้สึกว่ามีตุ๊กข์ ชีวิตประจ๋ำวันเฮาจะวนอยู่กับสิ่งเหล่าเนี้ย ญาติโยมตังหลาย วนอยู่กับก๋านเซาะว่าหากิ๋น หาเงินหาทองเปื้อจะมาจุนเจือครอบครัวตั๋วของเฮา แล้วเฮาก็นอนหลับไป โดยความง่วงหรือว่าความอ่อนเพลียเหล่านั้น หารู้ไหมว่าเฮาบ่ได้พักจิตใจ๋เฮาเลย เฮาพักแต่ก๋าย และจิตใจ๋เนี่ยมันก็ยังว้าวุ่น จิตใจ๋นี่มันยังเป๋นเหตุปัจจัยเข้าไปเกิดความเครียด หรือว่าเข้าไปแล้วเนี่ยมันวุ่นวายใจ๋ต๋อนตี้เฮาหลับ นั่นก็คือเกิดอาก๋านฝัน ก๋านฝันเนี่ยมันมีอยู่หลายระดับตวยกั๋น ญาติโยมตังหลาย ระดับตี้เฮาระลึกได้ก็มี บางคนเนี่ย โอ้ ตื่นขึ้นมาจ๋ำเหตุก๋ารณ์กู้อย่างได้หมด บางคนก็จ๋ำได้พ่อง บ่ได้พ่อง บางคนก็บ่จ๋ำเหียเลย ถ้าศรัทธาญาติโยมติดเครื่องมืออิเล็กทรอนิกส์อยู่บางประก๋านตี้ยุคสมัยบ่าเดี่ยวเนี่ยเปิ้นมี นั่นก็ได้แก่เรื่องของนาฬิกา นาฬิกาจับ หรือว่านาฬิกาตรวจสุขภาพ จะวัดในเรื่องของก๋านเดิน วัดในเรื่องน้ำหนัก วัดในเรื่องของไขมันนะ แล้วก็แม้แต่ระบบนี้ก็วัดในเรื่องของก๋านหลับตวย คือจะหลับตื้น หลับเลิก หรือว่าหลับฝันอย่างเงี้ย มันบอกเฮาได้ชัดเจน ทีนี้ก็เป๋นเครื่องบ่งบอกว่า เอ๊ะ ก็เฮาบ่ได้ฝันแต๊ๆ จาใดว่านาฬิกาเถิงฝัน เถิงบอกว่าเฮาฝัน นั่นหมายความว่าเฮาจ๋ำบ่ได้ นะ เหมือนเหตุก๋ารณ์ตี้ตะวาเนี่ย ญาติโยมบางอย่างเฮาก็จ๋ำได้ บางอย่างเฮาก็จ๋ำบ่ได้ ถ้าจะย้อนปิ๊กปอกไปถามว่า ถามบางคนเนี่ย ตะวาเนี่ย เมื่อเจ๊ากิ๋นข้าวงายกับหยัง เฮายังต้องกึ๊ดเลยนะ บางคนก็ปอลืมไปละอะ กิ๋นข้าวตอนกับอะหยังพ่องนะ แล้วออกบ้านไป ไปปะใผพ่อง ก็ยังปอจ๋ำได้ แต่ถ้าถามหื้อละเอียดลึกซึ้งไปกว่านั้นก็อาจจะบ่จ๋ำละ แต่ก็แปลกกับบางคนตี้จ๋ำเหตุก๋ารณ์อย่างต่างๆ ได้ละเอียดละออเหลือเกิน เหมือนกับเฮาฝันเนี่ย ศรัทธาก็อย่างเดียวกั๋น ฉะนั้นแล้วศรัทธาญาติโยมตังหลาย ความคิดหรือความเครียด หรือสิ่งตี้เฮาปะในชีวิตประจ๋ำวันของเฮา ถูกใจ๋ก้าบ่ถูกใจ๋ก้า โดยเฉพาะความบ่ถูกใจ๋ มันจะเก็บ เก็บ เก็บ เก็บสะสมไว้ตี้จิต เพราะจิตเหมือนกล่อง กล่องนึ่งตี้เฮาเอาทุกสิ่งทุกอย่าง บ่ว่าจะกระดาษก็ดี บ่ว่าจะเอาถุงขยะก็ดี เอาใบต๋องก็ดี ใส่เข้าไป บ่ว่าจะสิ่งดีสิ่งบ่ดีน่ะ ใส่ลงไปรวมกั๋น โดยตี้เฮาบ่ได้สะสางล้างส้วย บ่ได้จัดเก็บ บ่ได้เยียะหื้อมันเป๋นระเบียบเรียบร้อย ญาติโยมสังเกตเต้าว่า ถุงขยะตี้เฮาเอาใส่ในถังไว้เนี่ย เมินวันถ้าเฮาบ่มีฝาปิดยิ่งแล้ว จะต้องมีหนอนไปต๋อม มีแมงงุนไปต๋อมเป๋นหนอนเนาะ จะต้องมีกลิ่นเหม็นออกมา ถ้ามีฝาปิดก็ยิ่งเมินก็ยิ่งนัก ยิ่งนักก็ยิ่งสกปรก แต่เมื่อใดถ้าเฮาเอาออกไปเหีย มันก็โล่ง เนี่ย ข้อเนี้ยฉันใดก็เหมือนกับจิตใจ๋ของเฮาเนี่ย เฮาจะสะสางล้างส้วยได้ก็โดยก๋านตี้เฮาจะต้องพักผ่อนจิตของเฮา ทีนี้เมื่อเวลาเฮาบ่พักผ่อนจิตเนี่ย มันเป๋นสาเหตุเยียะหื้อเฮานั้นจะต้องตื่นขึ้นมางัวเงียพ่อง นอนบ่หลับ หรือว่าฮู้สึกว่ามันเจ็บหัว มันหลับบ่เต็มตี้ นั่งตี้ไหนก็ฮาว นอนตี้ไหนก็บ่ม่วนนะ ยิ่งนอนเมื่อวันบางคนเนี่ยนอนบ่ได้ นอนได้ก็เฉพาะเมื่อคืน คือหมายความว่านอนเนี่ยมันนอนได้แต่นอนบ่หลับนะ เมื่อวันบางคนเนี่ยหลับต๋าแต๊แต่หูได้ยินหมด หรือบางคนก็งีบหลับไปแต่มันหลับบ่เลิกเนี่ย อันนี้ก็เป๋นเหตุอย่างนึ่งนะ อันเกิดจากเมื่อคืนเฮาพักผ่อนบ่เปียงปอ วิธีก๋านตี้จะพักจิตพักใจ๋นะ ศรัทธาญาติโยมตังหลาย เฮาจะต้องปิ๊กปอกมาผ่อนะ ในเรื่องของจิตใจ๋ของเฮาเนี่ย มีญาติโยมตี้มาหาอาตมาเป๋นละอ่อนหนุ่มเขา เขาก็มาอู้หื้อฟังว่าเขาหลับพักผ่อนเป๋นเวลาเมินเหมือนกั๋น แต่ละคืนเนี่ย ส่วนนักแล้วคนหนุ่มนี่เขาจะหลับเดิ็กหน้อย อย่างโยมคนนี้ก็จะหลับ 11 โมง แต่พอเวลาตื่นแต๊ก็ตื่นล้าหน้อยสัก 7 โมงปู้นน่ะ ก็มากึ๊ดใจ๋ว่า โห ก็หลับจั๊ดหลายชั่วโมงเนาะ ผ่อไปแล้วเนี่ย เตื้อก็ 6 โมงเจ๊าตื่นเงี้ยนะ แต่ก็แต่ละวันนั้นก็จะต้องไปง่วงเหงาหาวนอนอยู่ตี้ทำงาน ก็ว่าเยียะใดดี จะได้พักผ่อนหื้อดี เปิ้นก็ว่าอัน อย่างเป๋นต้านเนี่ย เป๋นตุ๊เจ้านี่ก็ถ้าอย่าบ่ได้กึ๊ดอะหยังนักแล้วก็คงจะหลับได้ดีว่าอย่างนั้น อาตมาภาพก็บอกว่ามันก็มีเหมือนกั๋นเป๋นบางเตื้อ แต่ว่าสิ่งตี้ดีไปกว่านั้นนั่นก็คือ ถ้าเวลาเฮาจะพักผ่อนเนี่ย โยมจะไปพักผ่อนเฉพาะเพียงแค่ร่างกาย ก็เลยอธิบายหื้อโยมฟัง ก็เหมือนกับอธิบายหื้อญาติโยมเนี่ยว่า เฮาต้องพักจิตของเฮาตวย วิธีก๋านพักจิตเนี่ย อย่างใดญาติโยมตังหลาย ก่อนนอนไหว้พระสวดมนต์แหกำนึ่ง หลายคนตี้ฟังอยู่บ่าเดี่ยวนี้ อี่แม่ก็ไหว้พระสวดมนต์ลอตุ๊เจ้า บางคนแม่ญิงป้อจายหนุ่มก็บอกว่า เออ เฮาก็เยียะเหมือนกั๋นเนาะ ไหว้พระไหว้เจ้าเรียบร้อยแล้วก็หลับ ก็เยียะได้ว่า บางเตื้อก็ฝัน บางเตื้อก็บ่ฝัน บางเตื้อก็หลับบ่เต็มตี้ คือก๋านไหว้พระสวดมนต์มันเป๋นอุบายเยียะหื้อจิตของเฮาสงบเหมือนกั๋น แต่บางคนก็ไหว้พระแหสักนาที 2 นาทีอะ บางคนก็ชอบสวดมนต์ไปตวย ไหว้พระแล้วสวดมนต์เป๋นเวลา 5 นาที 10 นาที 15 นาที บางคนก็เล่นเกิ่งชั่วโมง ก็แล้วแต่ว่าความชอบของแต่ละคนบ่เหมือนกั๋น ทีนี้เมื่อเฮาไหว้พระสวดมนต์มันก็สงบดีระดับนึ่ง แต่ถ้าจะหื้อความสงบนั้นมันเข้าเลิกไป นั้นอาตมาภาพขอแนะนำว่าเฮาควรทำสมาธิ เฮาควรเจริญสติของเฮา อันเนี้ยสำคัญ คือถ้าเมื่อใดก็ต๋ามตี้ญาติโยมได้เจริญสติโดยก๋านทำสมาธิเนี่ย นั่งสมาธิ พุทธเจ้าบอกว่า ดูก่อนภิกษุตังหลาย นั่นโคนไม้ นั่นเรือนว่าง นั่นสถานตี้ตี้เธอเขาจะต้องเข้าไปนะ เข้าไปแล้วไปนั่ง คูเข่าเข้ามาโดยรอบ ตั้งก๋ายหื้อตรง แล้วก็ก๋ำหนดฮู้ลมหายใจ๋ อย่างเปิ้นว่า พุทธเจ้าเนี่ยเปิ้นสอนหื้อหมู่เฮานั้นฮู้จักในก๋านจะอยู่กับลมหายใจ๋ ลมหายใจ๋เข้า ลมหายใจ๋ออกเนี่ย เหมือนอาตมาเกยอู้หลายๆ ครั้ง แล้วก็เน้นย้ำ เพราะหันว่ามันเป๋นประโยชนะแต๊ๆ ญาติโยมตังหลาย คือหมู่เฮาเนี่ยบ่ได้พักจิตพักใจ๋กั๋น พักแต่ก๋าย แต่จิตเนี่ยมันธรรมชาติของมัน ต้องบอกว่ามันเป๋นธรรมชาติของมันนะ เฮาต้องเข้าใจ๋มันนะ บางคนก็ว่ามันไปกึ๊ดหยังล้ำเหลือ ด่าจิต ด่าจิตใจ๋ตั๋วเก่า ด่าตั๋วเก่าอยู่หั้นนะ ง่าวแต๊ง่าวว่า เปิ้นละไปแล้ว เฮาก็อย่ามากึ๊ดหาเปิ้นหยัง เขาไปแล้วมากึ๊ดมาเยียะหื้อ บางคนก็ทำร้ายตั๋วเก่า เรื่องบางเรื่องตี้มันเกิดขึ้นผุดขึ้นในจิตในใจ๋ ผ่านมาแล้วหลายปี๋หลายสิบปี๋ ก็เอามากึ๊ดเจ็บอกเจ็บใจ๋อยู่ก็มี เตื้อเขาก็ปอว่าเฮาได้เป๋นวันสองวัน ว่าหื้อแต่เจ๊าแล้วเฮาเก็บมากึ๊ดก็เป๋นตุ๊กข์อยู่ บางเตื้อนั้นก็กังวลใจ๋ไปวันพูกนะ จะเกิดอะหยังขึ้น ต๋ายแล้ว ลูกเต้ามาจะปิ๊กมา เขาจะว่าอย่างใดเนี่ยบ่าเดี่ยวเนี้ยนะ กำอั้นก็กึ๊ดว่า เออ เฒ่าชะแลแก่ชราเหลือนี้ไป ใผจะมาดูแลผ่อกอยเฮา กังวลใจ๋ไปแหมแล้วก็หลับไปอย่างญาติโยม อันนี้คือหื้อเข้าใจ๋ว่ามันเป๋นธรรมชาติของจิต ความกึ๊ดเนี่ยนะญาติโยมนะ ต่อหื้อเฮาบ่ตั้งใจ๋กึ๊ด มันก็จะต้องแอ่วของมัน เปิ้นฮ้องว่ามันฟุ้ง คือหมายความว่าเฮาอยู่บ่ดายเฉยๆ เนี่ย มันก็แอ่วของมันน่ะ จิตอะ เหมือนเฮาว่ากึ๊ดนั่นน่ะ มันไปของมันคนเดียว เป๋นนั่นเป๋นนี้ บางเตื้อก็บ่เป๋นเรื่องบ่เป๋นราว ผดจากเรื่องนั้นข้ามไปเรื่องนี้ ผดจากเรื่องนี้ข้ามไปเรื่องนั้น เปื้อเฮาฮู้คิงกำ เออ เฮากึ๊ดอะหยังน่ะ อี้ก็มี อันนี้เพราะว่าเฮาบ่ได้พักจิต เอาจิตใจ๋เนี่ยมาพัก พักโดยก๋านตี้เฮาไหว้พระสวดมนต์แล้วก็ทำสมาธิ ก๋านทำสมาธิเนี่ย มีกำถามว่าเฮาทำก่อนนอนหรือว่าเยียะต๋อนก่อนนอนแม่นก่อ อันนี้แม่น แล้วถามว่าเมื่อวันลอ เมื่อเจ๊าตื่นนอนเนาะได้ก่อ เมื่องายลอ เมื่อแลงลอ หรือว่าเมื่อค่ำลอ อันนี้เยียะบ่ได้ก่า ตอบกับญาติโยมไปเลยว่า เยียะได้ทุกเวลา แล้วก็ฮู้ได้ใดว่าทุกเวลา ก็พุทธเจ้าบอกว่าธรรมของพุทธเจ้าเป๋นอกาลิโก แปลว่าบ่ได้ประกอบด้วยกาลเวลา จะปฏิบัติเวลาไหนก็ได้ โยมจะตื่นมาต๋อนตี 2 นอนบ่หลับเข้าห้องน้ำมาแล้ว ตื่นมา เออ กึ๊ดแหมเมาะ บ่ใค่มันกึ๊ดบ่ยากโยม ตัดกำกึ๊ดนั้นออก มานั่งแล้วก็ก๋ำหนดลมหายใจ๋ ผ่อลมหายใจ๋มันหั้น แต่ถ้าว่า เออ มันหนาวอะ เยียะใดดี ก็เอาเสื้อผ้ามาใส่ มันก็ฮู้สึกบ่ใค่ลุกอะ บ่ใค่ลุกก็บ่เป๋นหยัง ขี้คร้านหน่อยก็นอนอยู่หั้นน่ะ แล้วหื้อเฮาผ่อตี้ลมหายใจ๋เข้าหายใจ๋ออก เฮาจะหันชัดเจน โดยเฉพาะอย่างยิ่งคนตี้ก๋ำหนดส่วนของสติปัฏฐานสี่นะ ตี้หันอาก๋านพองยุบของต๊องนี่ก็จะหันชัดเลยว่า เมื่อเอามือมาสัมผัสต๊องก็จะหันว่าลมหายใจ๋เข้าหายใจ๋ออกชัด แต่บางท่านก๋ำหนดพุทโธ ก๋ำหนดสัมมาอรหัง ก๋ำหนดอย่างอื่นก็แล้วแต่ ผ่อลมหายใจ๋ก็หันชัดเหมือนกั๋น เพราะเวลาเฮานอนเนี่ย นอนก็ก๋ำหนดไปตวย ยิ่งได้บุญได้กุศลจากก๋านภาวนา จิตใจ๋ก็บ่ป่อยหื้อมันไปตี้อื่น ก็เยียะได้แหม พระพุทธเจ้าเนี่ยหื้อบรรดาตุ๊เจ้าพระเณรตังหลายเนี่ย จะต้องเจริญสติ เจริญกรรมฐานเนี่ย อย่างน้อยวันละสามเวลา ฟังผ่อเหมือนเปิ้นกิ๋นยานะ สามเวลาหลังอาหารนี่นะ แต่ฟังไปฟังมาก็เหมือนตุ๊เจ้าสามเวลาหลังวิหารนะ ไปทำสมาธิอะ คนละเรื่อง คือก่ำลังจะบอกว่าพุทธเจ้าเนี่ย เปิ้นหื้อตุ๊เจ้าเฮาเนี่ย พระเณรเนี่ยปฏิบัตินะ สามเวลา คือเช้า แล้วก็ช่วงประมาณสักเตี้ยงหรือบ่าย แล้วก็ตอนเย็นหรือค่ำ อย่างน้อยที่สุดเวลานั่งสมาธินะ เวลานั่งสมาธิแล้วหื้อเกิดความสงบเนี่ย ชั่วลัดนิ้วมือเดียว หรือช้างกระดิกหู งูแลบลิ้นอี้นะ เปิ้นว่านะ คือแวบเดียวนั้นถ้าเกิดความสงบขึ้นได้ เธอถือว่าเป็นผู้ที่ตอบ แตนกำข้าวกำน้ำของญาติโยม บ่ได้บริโภคก้อนข้าวก้อนน้ำของโยมโดยสูญเปล่า เปิ้นว่าอย่างนั้น เนี่ย สมัยก่อนอาตมาภาพก็บ่เข้าใจ๋ครูบาเปิ้น เพราะเป๋นพระน้อย ไอ้เฮาด้วยความเป๋นละอ่อน เฮาก็ซุกซนต๋ามวัยอะเนาะ มันฮ้าย เมื่อคืนก็ปากั๋นเล่นกั๋น ใค่หัวเฮาะๆ แฮะๆ กั๋นเยียะกะ บ่หลับบ่นอน ครูบาก็เลยเดือดเอาไม้แส้ออกมานี่ เปิ้นก็เดือดหัวว่าสูเขาเนี่ย เวลาหลับเวลานอนบ่หลับบ่นอน แล้วก็ก่อนนอนก่อนหลับน่ะ ภาวนากั๋นพ่องก่อ ไหว้พระสวดมนต์แหกำอ่อ บ่ภาวนาแล้วเกิดมาจาติหน้านี่ จะได้เกิดไปเป๋นงัวเป๋นควายไปใจ๊เปิ้นเน่อ กำข้าวกำน้ำนี้ อีลูก ครูบาเปิ้นว่าอี้แต๊น่ะ เออ ก็มาพิจารณาเนี่ย มาพิจารณาแล้วเนี่ย ก็จะหันว่าเป๋นไปต๋ามกำสอนของพุทธเจ้า แต่หากว่าเปิ้นบอกว่า เนี่ย หื้อภิกษุสงฆ์สามเณรเนี่ย ภาวนาในช่วงสามเวลา อย่างน้อยสักเวลาใดเวลานึ่งก็ยังดีอะ นะ เพราะมันแล้วเนี่ย เฮาก็จะเสียโอกาสเนาะ เปิ้นว่าเธอจะอยู่อย่างเป๋นผู้ตี้บ่ได้บริโภคก้อนข้าวของญาติโยมโดยสูญเปล่า แต่ อ๋อ เป๋นว่าครูบาอาจ๋ารย์เปิ้นได้กำเนี้ยมาสอน มันเป๋นเรื่องแต๊ ฉะนั้นศรัทธาญาติโยมก็เช่นเดียวกั๋น เถิงว่าเฮาบ่ได้บริโภคก้อนข้าวของผู้อื่น แต่เฮาเองเนี่ยก็ต้องพักจิตพักใจ๋ตั๋วญาติโยม ใผก็ต๋ามตี้ฮู้สึกว่าอยู่คนเดียวแล้วง่อมและเหงาอี้นะ เฮาบ่ได้อยู่ตั๋วตั๋วเก่าหรอก เฮาไปแสวงหาคนอื่นมาเป๋นเปื้อน แต่คนอื่นก็บ่ได้มาเป๋นเปื้อนเฮา เจื้อก่อโยมว่าบางครั้งเนี่ย เฮาอยู่กับคนมากหน้าหลายต๋าเต๋มไปหมด บางเตื้ออาจจะอยู่บ้านหลังเดียวกั๋น ตี้ทำงานตวยกั๋น แต่เฮาก็เหงาก็ง่อม เพราะอะหยัง เฮามีความฮู้สึกว่าเฮาบ่ได้อยู่กับตั๋วเก่า ถ้าเฮาลองมาอยู่กับตั๋วเก่า ญาติโยม อยู่กับลมหายใจ๋เนี่ย เมินเข้าเมินเข้า เฮาเยียะหมั่นๆ บ่อยๆ ครั้ง เฮาจะฮู้สึกว่าเฮาบ่ว้าเหว่ต๋าเตอันใดหอก เฮาจะฮู้สึกว่าเฮาเต๋มอิ่ม และเฮาจะฮู้สึกว่าเฮาตื่นขึ้นมาด้วยความสดชื่นผ่องใส มีพลัง พร้อมจะเยียะก๋าน พร้อมจะต่อสู้ต่อไป เฮาจะตื่นมาด้วยความกึ๊ดตี้ว่า บ่จ๋ำเป๋นจะต้องมีใผก็ได้หรอก เพราะว่าเฮาเองนั้น เฮาอยู่คนเดียวเฮาก็อยู่ได้ เพราะว่าทุกวันนั้นเฮาบ่ได้อยู่กับตั๋วเก่าหรอก เฮาไปเซาะแสวงหากู้หากิม หาคนนั้นอยู่ หาคนนี้อยู่ เพราะเฮาเกย แล้วเฮาเกยอยู่กับลูกกับเต้า อยู่กับผัว อยู่กับเมีย อยู่กับสามีภรรยา อยู่กับหนุ่มก๋ำล่ำก้อม อยู่กับเปื้อนกับฝูงอย่างเงี้ย แต่วันใดคนเหล่านั้นอันตรธานหายไป บ่ว่าจะล้มหายต๋ายจาก แยกย้ายกั๋นไปอยู่ตี้อื่น หรือเปลี่ยนสถานตี้ทำงาน หรือว่ามีเหตุตี้จะต้องเยียะเฮานั้นได้ห่างได้ไก๋กั๋นไปเหีย เฮาก็ฮู้สึกว่าขาดสิ่งใดสิ่งนึ่งในชีวิตไป คนบางคนน่ะมีกู้ กู้ตั๋วเก่าได้ต๋ายไปแล้วก็ดี ห่างไปก็ดี ชีวิตก็ฮู้สึกว่ารันทด หรือว่าฮู้สึกว่าตั๋วเก่านั้นง่อม อาตมาก็มาพิจารณาว่า เอ๊ะ ก็ว่าไอ้ตั๋วเฮาเองนั้นมันบวชแต่น้อย เฮาก็บ่มีใผนอนตวยอะ แล้วเวลาไปอบรมพระสังฆาธิการเจ้าอาวาส เปิ้นนอนกั๋นสามต๋น แล้วก็ห้องน้อยๆ เนี่ย ก็มอกปูผ้าแล็บ แล้วก็นอนกั๋นง่ายๆ มีห้องน้ำเหีย มีพัดลมเหียตั๋วนึ่ง หมุน แล้วอาตมาก็นอนแล้วมันนอนอย่างใด เพราะมันนอนบ่หลับอะ เพราะว่าเฮาบ่เกยนอนกับคนตี้อยู่ใก้ๆ อย่างเงี้ย เออ มันจะฟื้นคิง เฮาก็ฮู้สึกว่าจะหายใจ๋หดเปิ้นกา เวลาจะฟื้นไปข้างนึ่งก็กั๋วว่าเอาสุมาเต๊อะ เอาตี๋นเอามือไปโดนเปิ้นกา เออ บางเตื้อเวลาเฮานอนไปตื่นมาเมื่อคืน ตั๋วนั้นขวนหาเมาะยะ ตั๋วนั้นก็กั้งหาเมาะยะ มันก็เลยว่า โอ้ ก๋านตี้เฮาไปนอนตวยคนหลายคน หรือว่าคนสองคนสามคนอย่างก็แล้วแต่ อาตมาว่ามันสู้นอนคนเดียวบ่ได้ สบายดี จะกิ้งไปตางใด จะอย่างใดก็ได้ เข้าห้องน้ำก็บ่จ๋ำเป๋นจะต้องไปเกรงอกเกรงใจ๋ใผอะ มีกู้บ่าวสาวยุคสมัยบ่าเดี่ยวเหมือนกั๋น ญาติโยมตังหลาย มันก็แตกต่างไปเหมือนกั๋นนะ ยุคแต่ก่อนนี่ผัวเมียต้องนอนตวยกั๋นในเตียงเดียวกั๋น สุมาเต๊อะอู้นี่บ่ใจ้อย่างอื่นเน่อ อันนี้เฮาอู้เถิงธรรมชาติของผัวเมียเปิ้น แต่ยุคสมัยบ่าเดี่ยวผัวเมียเนี่ย เขาบ่จ๋ำเป๋นตี้จะต้องนอนเตียงเดียวกั๋นได้ แต่เขาก็ฮักกั๋น ยกตั๋วอย่างว่าป้อจายเนี่ยมันบ้าบอล นะ มันจะต้องตื่นมาเมื่อคืนเวลาตี 2 มาผ่อบอลแมนยู ลิเวอร์พูลอย่างเงี้ย แล้วเมียมันจะต้องไปเยียะก๋านวันพูก มันก็รำคาญนะกะ ฝ่ายเมียนั่นก็บ้าละครแหมเนาะ ลางเตื้อก็ปู๊นน่ะเป๋นเตี้ยงคืนปู๊นน่ะ เปิดมาผ่ออี้น่ะ ฝ่ายป้อจายมันจะหลับแต่หัวค่ำ มันจะเก็บแฮงไปผ่อบอลเมื่อคืน ส่วนแม่ญิงนั่นอาจจะผ่อต๋อนราวๆ สัก 3 ทุ่ม 4 ทุ่มอี้เนาะ 9 โมง 10 โมง ป้อจายมันก็จะนอนแหมละ แล้วแม่ญิงเนี่ยก็เข้าห้องน้ำหมั่น ส่วนป้อจายน่ะก็ขนเหียดีเหียอี้น่ะ ก็เอาไปเอามาต่างคนต่างฮู้สึกว่ามีชีวิตตี้บ่เหมือนกั๋นอะ กว่าจะปรับตั๋วเข้ากั๋นก็ยากลำบาก บางคนมันบ่เกยปรับ ก็เลยตกลง อ่ะ แยกคนละเตียงเลย อาจจะอยู่ห้องเดียวกั๋น หรือบางคนอยู่คนละห้องเลยก็มี แต่เขาก็ฮักกั๋นดี ทั้งๆ ตี้ว่าคนตี้นอนกู้กั๋นเนี่ย บางทีก็อาจจะมีปัญหาชีวิต เอาเข้าเข้าระหองระแหง นักเข้านักเข้า ดูความเครียด ไหนจะต้องเยียะก๋านเยียะงานในยามเมื่อวันเมื่อคืนมา ผัวขนแหมเยียะ บ่ได้หลับดีอะ จ่มหัวผัวมันหั้น เตื้อจะไปเยียะก๋านเยียะงานวันพูกเมื่อเจ๊า มีออเดอร์ เจ้านายสั่งเข้าใจ๋ไปเวยๆ เมียมันบ้าหนังบ้าละครเหีย หลับบ่หลับ นอนบ่นอน เดือดหัวก็จะผิดหัวกั๋นแหม อารมณ์บ่จอยเยียะ เครียดแหมละ แยกห้องกั๋นอยู่เลย จบข่าว มีนะญาติโยม สมัยบ่าเดี่ยวมีอย่างอั้นละ ถามว่าเขาบ่ฮักกั๋นกา บ่ใจ้โยม แต่เขาต้องก๋านพื้นตี้ส่วนตั๋ว ความมีโลกส่วนตั๋ว คือใจ๊ชีวิตกู้ก็กู้ ใจ๊ชีวิตส่วนตั๋วก็คือส่วนตั๋ว อย่างเงี้ยเป๋นต้น เพราะฉะนั้นชีวิตเขาเลยจะต้องพยายามเยียะหื้อมันประคับประคองไปได้ อันนี้ก็เป๋นแหมอย่างนึ่งตี้คนยุคใหม่สมัยใหม่ หรือว่าคนเฒ่ายุคบ่าเดี่ยวเนี้ย อาจจะบ่ฮู้เรื่องนะ ฉะนั้นแล้วเนี่ย อาตมาภาพก่ำลังจะบอกว่า ลองปิ๊กป้องมาว่าเฮาลองอยู่ด้วยตั๋วของเฮาเอง แม้ว่าเฮาบ่ได้มีกู้มีกิมอยู่ตวยก็ต๋าม แต่ลองผ่อเน่อ อันนี้หื้อก๋ำลังใจ๋คนตี้อยู่คนเดียวนะฮะ แม้แต่ใผตี้อยู่สองคนก็สามารถตี้จะปฏิบัติได้ นั่นก็คืออยู่กับลมหายใจ๋ของเฮา สองสามีภรรยาถ้าศีลเสมอกั๋นนะ ศีลเสมอกั๋นก็คือมีความคิดหันเหมือนกั๋น ปฏิบัติเหมือนกั๋น เยียะเหมือนกั๋น นั่นก็คือก่อนนอนก็จะต้องไหว้พระนบธรรมนะ คน แล้วก็เตื้อก็บิ่นหน้าไปตางทิศตะวันออก ต่างคนต่างนั่งสมาธิอยู่คนละตี้ แล้วก็เข้านอนกั๋นไป ก็สามารถตี้จะทำได้เหมือนกั๋น แต่คนบางคนอยู่คนเดียวซ้ำสบาย สบายใจ๋ ถ้าเฮาได้เยียะได้ทำบ่อยครั้งแล้วเนี่ย เฮาเยียะหื้อมันหมั่นๆ เยียะหื้อมันเกยชิน แล้วเฮาจะย่าม เฮาจะย่ามแล้วมันจะมีความสุขใจ๋ ตื่นมาเมื่อใดเฮาจะมีแต่ความสดชื่นเบิกบานผ่องใส และเฮาจะมีสติเพิ่มขึ้นญาติโยม บ่เฉพาะว่าเฮาเยียะต๋อนตี้ก่อนนอน ตื่นนอนมาแล้วเวลาไหนก็ต๋าม จ๋ำเป๋นก่อตี้เฮาจะต้องไปคู้แข้งคู้ขา ตั้งท่าทำสมาธิ มันบ่จ๋ำเป๋น ยามใดตี้โยมเยียะก๋านเยียะงานอยู่แล้วมันก็ฮู้สึกว่าปวดต๋า อย่างเฮาหยิบผ้าปอ เฮาก็เอาต๋าผ่อนะ ฝ้ายไหมตี้มันหยิบอยู่ หยิบตี้จักรนั่นก็ดี เข็มก็ดี ถ้าหากว่าเฮาเริ่มฮู้สึกว่าต๋ามันเจ็บๆ แสบๆ มาละนะ เฮาก็วางเหียหน้อย พักสายต๋า ผ่อไปตี้ไก๋ๆ แล้วก็ถ้าหากว่าเฮาจะหลับหูหลับต๋า เฮาก็กำหนดลมหายใจ๋ก็ได้ นั่งอยู่ตี้เก้าอี้นะ นั่งอยู่ตี้โต๊ะนั่นก็ได้ คะแนนว่าไปนั่งอยู่ตี้มิ่น บางเตื้อนั่งไปนั่งมาใค่หลับก็ตกโต๊ะตกเก้าอี้ก็ลำบากเน่อ แขนหักแล้วจะพานมาบอกว่าอาตมาว่าเปิ้นหื้อหลับต๋าภาวนาแล้วตกโต๊ะเอ้ยนะ ตกเก้าอี้นะ ยุ่งนะโยม ฉะนั้นก็หื้อมันปลอดภัยไว้ก่อน แต่จะดีตี้สุดก็คือนั่งสมาธิเนี่ย คู้แข้งคู้ขาเนี่ย เฮานั่งกับปื๊นเนาะ มันปลอดภัยกว่าโต๊ะเก้าอี้ ถ้าหากว่าโต๊ะเก้าอี้มันบ่แน่น แต่ว่าไอ้นะ บ่มีตั๋วล็อก บ่มีแขนไว้ตวยเนี่ย ก็อันตรายหน้อย แล้วก็ไปหลับง่ายจ๋นเถิงขั้นตี้ว่าอยู่ไหนก็หลับเหงากกงก แล้วก็ตกลงมานู่นก็ลำบากนะ ก็ต้องเซฟตั๋วเก่าตวยนะ ผ่อตั๋วเก่าตวย เต๋มตี้สุดมันใค่หลับแก่ก็บ่ยาก ก็เข้าไปนอนเนี่ย หลับเหียกำ ต๋อนหลับก็กำหนดลมหายใจ๋เข้าหายใจ๋ออก แล้วก็ป่อยมัน มันก็หลับไปคนเดียวนั่นน่ะนะ ถ้าเฮาปฏิบัติอย่างอี้กู้วันกู้วันแล้วโยม ปัญหาใดๆ ก็ต๋ามตี้มันเกิดขึ้นมันจะแก้ได้ เพราะว่าถ้าสติมันเกิดขึ้นแล้วเนี่ย ญาติโยม มันแก้ปัญหาได้กู้อย่างนะ สติเกิดตั้งแล้วปัญญามันจะเกิด จิตใจ๋มันจะมีกำตอบคนเดียวมัน คนตี้ในชีวิตอะ เขาขาดความยั้งคิด แล้วเขาก็ฮู้สึกว่าใค่ฆ่าตั๋วต๋าย มีกำกึ๊ดแทรกเข้ามาครั้งนึ่งว่า ถ้าอย่างอี้แล้วใค่ฆ่าตั๋วต๋ายเลยนะ อันนี้ก็เพราะว่าเขาขาดสติไป ถามว่าเขาเป๋นคนง่าวก็บ่ใจ้ เขาสิ้นคิดก็บ่ใจ้ แต่ระหว่างนั้นเนี่ยมันเป๋นเรื่องตี้จิตใจ๋มันบ่ได้พักบ่ได้ผ่อน มันเปรียบเทียบไปก็เหมือนร่างก๋ายเฮาอะ เฮาเยียะก๋านหนักเข้าหนักเข้า แบกหามหนักเข้าหนักเข้า ร่างก๋ายมันยังบ่สบายเลย แม่นก่อ เฮายังจะต้องกิ๋นยา เฮายังจะต้องพักผ่อน เฮายังจะต้องไปหาหมอเลย แม่นก่อ แต่จิตใจ๋เนี่ยมันก็เหมือนร่างก๋ายนะญาติโยม เวลาเฮาฮับเอาเรื่องราวอย่างหนักเข้าหนักเข้า มันก็ป่วยได้นะ เปิ้นฮ้องว่า บางทีเปิ้นฮ้องว่าเป๋นโรคจิตไป หรือว่าจิตมีความเครียด อี้ก็มีนะ กึ๊ดหนักเข้าหนักเข้า อาจจะเป๋นโรคประสาทไปเหีย เพราะฉะนั้นก็สำคัญเหมือนกั๋น คือก๋านตี้เฮาอยู่กับสิ่งเหล่าเนี้ย ลมหายใจ๋เข้าหายใจ๋ออก แล้วปลงวางนักๆ วางลง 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 นะ กึ๊ดเหียว่า เออ คนเฮาอายุบ่เถิง 100 นะ อายุบ่เถิง 100 บางคนโขดเกลียดกั๋นก็กึ๊ดเหียว่า เออ หื้ออภัยกั๋น ก๋านอภัยหื้อยาก ก็หื้อเฮาพิจารณาไปเป๋นขั้นๆ ไป วันนึ่ง เออ เขาก็เกิดเป๋นคนเกิดแก่เจ็บต๋าย เปื้อนเกิดแก่เจ็บต๋ายฮ่วมกับเฮา อายุบ่เถิง 100 ก็ต่างคนต่างต๋าย ป๋งเอาเต๊อะ สอง ถ้ามันยังละบ่ได้เตื้อ นะ เฮาก็หื้อปฏิบัติว่า เออ เขาก็มีป้อมีแม่ ป้อแม่เขาก็ยังมี เขามีลูกมีเต้า เขายังมีผัว เขายังมีเมีย เขายังมีมิตรแก้วสหายคำตี้ฮักในตั๋วเขา เฮาก็เหมือนกั๋นอะ เวลามีใผมาบุบหูตีต๋า ทำร้ายจีรันฟันแตงหื้อฮ้ายเฮาเนี่ย ญาติปี้น้องของเฮา คนตี้ฮักเฮา ผู้เป๋นบิดามารดา ลูกเต้าเหล่าหลาน ก็จะต้องเกิดความเสียอกเสียใจ๋ เคียดแค้นชิงชัง ก็บ่ต่างจากเขาเต้าใดอะ ถ้าเฮาไปบุบหูตีต๋า ทำร้ายเบียดเบียนบีฑาหื้อฮ้ายเขา ว่ากล่าวสิ่งใด ก็เป๋นเหตุเป๋นปัจจัยหื้อคนตังหลายอันเป๋นญาติของเขาเหล่านั้น ย่อมจะเสียอกเสียใจ๋ เจ็บปวดรวดร้าว เกิดความเคียดความโขด อาฆาตพยาบาทจองเวรกั๋น ถ้าเฮาคิดอย่างอี้ได้ มันก็คลายสิ่งตี้เฮาจะต้องไปโขดไปเคียดคนอื่น พร้อมตี้จะหื้ออภัย แต่ถ้ามันยังละบ่ได้เตื้อ ข้อตี้สาม ขอหื้อเฮาพิจารณาว่าเฮาสัตว์ตังหลายมีกรรมเป๋นของตั๋วเก่า เฮาก็มีกรรมของเฮา เขาก็มีกรรมของเฮา เออ ของเขา เฮาเองเนี่ยได้ฮับวิบากอย่างเอี้ย คนอื่นเบียดเบียนบีฑาเฮา หรือว่าเฮาต้องปะเหตุก๋ารณ์แบบนี้อย่างอี้ ก๋านปัดก๋านพรากสิ่งต่างๆ นะ โดยอุบัติเหตุเพศภัย หรือว่าเรื่องราวต่างๆ ก็ด้วยก๋านตี้เฮามีกรรมเป๋นของตั๋วเก่าเนี่ย เฮาจะต้องปะต้องพบต้องเจอ ในสิ่งตี้เฮาจะหนีหลีกเลี่ยงเป๋นไปบ่ได้ ต่างแต่ว่าจะจ๊าหรือว่าเวย พุทธเจ้าก็ตรัสสอนอย่างอี้ แต่กรรมนี้ก็เป๋นกรรมตี้เป๋นอดีตไปละ บ่สำคัญเต้ากรรมปัจจุบัน คือเยียะปัจจุบันหื้อมันดีตี้สุดนะ อย่างเอี้ยเป๋นต้น อย่างสิ่งใดปัดพรากไป เฮาก็พิจารณาเป๋นกรรม ก็ทำปัจจุบันคือทำใจ๋ของเฮานะ แก้ไขอันใดได้แก้ไข สู้ได้สู้ ทำได้ทำไป อย่างเอี้ยเป๋นต้น ถ้าจิตใจ๋มันผ่องใสขึ้นมาก็จะดี ถ้ายังละบ่ได้เตื้อ อย่างสุดท้ายนั่นก็คือว่า เออ เฮาก็บ่มีตั๋วบ่มีต๋นแต๊ เฮาคนเฮาบ่มีตั๋วบ่มีต๋นแต๊ เขาก็บ่มีตั๋วบ่มีต๋น ทุกสิ่งทุกอย่างนั้นเกิดมาเป๋นธาตุต๋ามธรรมชาติเต้าอั้นน่ะ นะ พุทธเจ้าสอนหื้อหมู่เฮาว่า ทุกสิ่งทุกอย่าง ธรรมทั้งปวงเนี่ย ล้วนไม่ควรเข้าไปยึดมั่นถือมั่น กำว่าธรรมในตี้นี้แปลว่าธรรมะ คือธรรมะคือธรรมชาติ ธรรมชาติเนี่ย ญาติโยม คนเฮาก็เป๋นธรรมชาติ เกิดมาแล้วก็แก่ก็เจ็บก็ต๋ายไป นะ ต้นไม้ใบหญ้า เหล่าสัตว์ตังหลายเกิดแล้วดับหมด เนี่ย เฮาจะไปยึดมั่นถือมั่นใผได้ ญาติโยม ธรรมทั้งหลายบ่ควรตี้จะไปยึดมั่นถือมั่น เข้าใจ๋สภาวะของมัน บ่มีอะหยังตี้เฮาจะยึดได้ มันมีก๋านเปลี่ยนแปลงไปหมด บ่จ๊าก็เวย ต่อเฮาจะบอกว่าบ้านหลังเนี้ยมันจะอยู่กับเฮาไปแหมสิ้นกาลนาน มันจะสิ้นกาลนานสักเต้าใดอะ เจ้นเฮาเรียบร้อยแล้วอาจจะได้เจ้นลูก พอได้เจ้นลูกแล้วมันอาจจะเจ้นหลาน มันก็ตึกเจ้นหลานด้านน่ะ ถ้ามันโจคดีหน่อย ดูแลมันดี มันอาจจะเจ้นโหลนไปปู๊นน่ะ แต่เถิงอย่างใดมันก็ต้องผุต้องพัง บ่ผุบ่พังด้วยกาลเวลา มันก็ต้องผุต้องพังด้วยลายมือ ฝีมือของคน เพราะว่าคนเฮาแต่ละยุคสมัยมันก็ต้องก๋านก๋านเปลี่ยนแปลงเป๋นเรื่องปกติตี้สุด ลองไปถามลูกเต้าเหล่าหลานเฮา แล้วเฮาแป๋งบ้านแป๋งจองไว้หื้อเขาแล้ว แล้วเขาต้องก๋านบ้านหลังนั้นก็ เขาก็ต้องก๋านตี้จะอยู่บ้านหลังใหม่นั่นน่ะ แม้แต่เฮาก็เหมือนกั๋นนะ เฮาก็ใค่ปรับใค่เปลี่ยนเหียพ่อง เพราะว่าบ้านตี้เฮาได้เป๋นหลังใหม่น่ะ มันบ่ได้หมายความว่าแสดงเถิงความสำเร็จแห่งชีวิตของเฮาอย่างเดียวนะ เปิ้นแป๋งบ้านใหม่อะ แสดงว่ามีเงินลอ พร้อมตี้จะสร้างแล้ว แต่มันเป๋นก๋านหื้อกำลังใจ๋ มันเป๋นก๋านหื้อรางวัลแก่ชีวิตนะ โอ้ ได้อยู่บ้านใหม่แล้วดีใจ๋นะ เฮาได้ทำในสิ่งตี้ตั้งใจ๋ดีแล้ว ก๋านสร้างบ้านใหม่มันบ่งบอกแหมอย่างนึ่งก็คือว่า เฮาได้คลายจากสิ่งตี้เฮาอยู่เดิมๆ มาอยู่สิ่งตี้ใหม่นะ เฮาก็จะมีอะหยังตี้ใหม่ๆ เกิดขึ้น ชีวิตมันก็มีความชุ่มชื่นแช่มชื่น เหมือนต้นไม้ตี้เฮาเปลี่ยนดิน เปลี่ยน ใส่ปุ๋ยลงไปอย่างเงี้ย อันนี้ก็ฉันใดก็ฉันนั้น ฉะนั้นแล้วเนี่ย สรุปตึงหมดตึงมวล ญาติโยมสาธุชนทุกท่าน หื้อเฮาพักจิตพักใจ๋เฮาเหียพ่อง อย่าพักแต่ก๋าย ถ้าเฮาพักจิตพักใจ๋เฮาแล้ว เฮาจะมีความสุข ใบหน้าสีหน้าก็จะแลบล้วน แล้วก็จิตใจ๋เฮาผ่องใส ก๋ายก็ดีตวย สุขภาพก๋ายก็ดี ทั้งนี้และทั้งนั้นก็เพื่อจะหื้อเข้าใจ๋เนาะว่าทุกสิ่งทุกอย่างคนเฮามันมีความเครียดเหมือนกั๋นหมด บ่ว่าจะเป๋นตุ๊เจ้า บ่ว่าจะเป๋นจาวบ้าน บ่ว่าจะเป๋นญิงเป๋นจาย บ่ว่าจะเป๋นระดับข้าราชก๋านหรือคนทั่วไปธรรมดา บ่ว่าระดับมหากษัตริย์หรือยาจกเข็ญใจ๋ บ่ว่าเตวบุตรเตวดาหรือมนุษย์หรือเหล่าสัตว์ตังหลาย ถ้าหากว่าเกิดความเครียดขึ้นมา มันเกิดขึ้นได้หมด แต่ว่าจะอยู่ตี้ว่าใผนั้นจะมีวิธีจัดก๋านความเครียดของตั๋วเก่านะ แล้วก็พักจิตพักใจ๋ตั๋วเก่าเนี่ย หื้อมันเกิดก๋านพักผ่อนหรือว่าพักใจ๋ของเฮาเนี่ย หื้อมันสงบลง แล้วเฮาจะมีชีวิตตี้มีคุณภาพตี้ดี เมื่อได้พักจิตใจ๋ จิตใจ๋ก็ผ่องใส จิตใจ๋ก็ดีงาม เมื่อจิตใจ๋ดีงาม ร่างก๋ายก็บ่มีโรคภัยไข้เจ็บอันใด คนบางคนเนี่ยกิ๋นสัปปะ บางคนอาจจะสงสัยว่ากิ๋นแผวเหล้า เปิ้นก็ล่ำสุราเหียเหลือเกิน ก็จะได้ว่ามันยังบ่เจ็บบ่ป่วยเหียกำแล้วเนี่ยนะ แต่ผ่อแหมแง่นึ่งมันบ่ใจ้แค่ว่าเปิ้นกิ๋นเหล้าอย่างเดียว ลองผ่อสุขภาพจิตของคนบางคนน่ะ เป๋นคนล่ำสุราบ่อยก็ดี แต่เขาบ่มีความเครียดอยู่ในใจ๋ ใค่หัวอะอะอะนะ แล้วก็บ่ยึดมั่นถือมั่น ใผจะว่าหยัง เมียจะจ่ม ผัวจะจ่ม แต่ว่าก็กึ๊ดว่าเรื่องปกติเหีย บ่เอามาใส่ใจ๋ สุขภาพจิตดี อายุยืนก็มีเหมือนกั๋น ทั้งนี้ตี้อาตมาอู้อี้บ่ได้ไปสนับสนุนว่าจะต้องไปดื่มเหล้าเมายา บ่ใจ้ แต่อาตมากำลังจี้หื้อหันว่าขนาดคนตี้เขาเมาเหล้าเมายาเนี่ย ถ้าสุขภาพจิตดี ก๋ายเขามีโอกาสตี้ดีไปตวย แต่ถ้าหากเฮาบ่กิ๋นเหล้าเมายา และสุขภาพจิตเฮาดีอะ เฮาจะขนาดไหน ญาติโยมตังหลาย อันนี้ฝากหื้อกึ๊ดเนาะ เอาละ สาธุชนญาติโยมทุกๆ ท่าน ในวันนี้ฟังรายการใต้ฮ่มพระรัตนตรัย ก็หวังว่าจะเป๋นประโยชน์นะแก่ญาติโยม ในเรื่องราวของก๋านพักผ่อนจิต บ่ใจ้แค่พักผ่อนก๋าย และพักผ่อนจิตด้วยก๋านเจริญสติ อานาปานสติ กำหนดฮู้ลมหายใจ๋เข้าหายใจ๋ออก หรือเป๋นก๋านเจริญในสติปัฏฐานตังสี่ คือรูปเวทนาสัญญา คือสติปัฏฐานสี่ กายเวทนาจิตธรรม ก็คือก๋านอยู่กับลมหายใจ๋ ก็เรียกว่าเป๋นกายานุปัสสนา เป๋นกายอันนึ่งอันนึ่ง ในกายตังหลาย อย่างเอี้ยเป๋นต้นเนาะ ฉะนั้นก็ศรัทธาญาติโยมช่วงนี้เปิดโอกาสหื้อท่านตังหลายได้โทรเข้ามาในรายการเนาะ ว่าวันนี้ได้ฟังรายการแล้ว ท่านมีความคิดเห็นเป๋นอย่างใดนะ ในเรื่องของก๋านพักผ่อนจิต พักผ่อนจิตใจ๋ของเฮาเนี่ยนะ ว่าเฮาจะปิ๊กไปพักผ่อนจิตก่อ หรือว่าเฮาเกยพักผ่อนจิตมาแค่ไหน มีความเครียด มีความกังวลใจ๋ มีความบ่ม่วนงันสันเล้า แล้วเฮาได้พักผ่อนจิตพ่องก่อ หรือว่า โอ้ ตี้ผ่านมาบ่เกยพักผ่อนจิตเลย ถ้าพักผ่อนจิตแล้วสมองมันจะโป่ง จะโล่ง จะเป่ง จะวะ จะม่วน จะงัน จิตใจ๋จะดีงาม และสมองมันเป่ง พร้อมตี้จะมีไอเดียความคิดดีๆ พร้อมตี้จะมองคนอื่น ผ่อคนอื่น ผ่อลูก ผ่อเต้า ผ่อเมีย ผ่อผัว ผ่อสามีภรรยา ผ่อป้อ ผ่อแม่ ในตางตี้บวกหมดเลย คืออยู่ตวยกั๋นด้วยความสุขอะ แต่เมื่อใดจิตบ่ได้พักผ่อน มีความเครียดนะ หน้าต๋าบอกบุญบ่ฮับ บ่ฮับแขกละ ทีเนี้ยคนรอบก๋าย ครอบครัวก็ดี เปื้อนฝูงก็ดี มันก็บ่ใค่อยู่ใก้ตวยละ ฉะนั้นก๋านพักจิตตี้ดีตี้สุดคือก๋านอยู่กับลมหายใจ๋ อยู่กับก๋านปฏิบัติ และพักผ่อน ก๋านพักผ่อนนอนหลับ ก๋านไปแอ่ว ก๋านไปผ่อนคลายอย่างอื่นก็ดี แต่อาตมาว่าดีตี้สุดในตางพุทธศาสนาก็คือก๋านปฏิบัติ คือก๋านกำหนดลมหายใจ๋นี่แหละ อยู่ตรงนี้ญาติโยม 064-092-0919 โทรเข้ามาเน่อ 064-092-0919 เนาะ โทรเข้ามา หลุดไปละนะ โทรเข้ามาแหมกำนึ่งเน่อ ตะกี้เปิ้นโทรเข้ามาแล้วบ่ได้ฮับนะ ศรัทธาญาติโยมติดต๋ามฮับฟังรายก๋านใต้ฮ่มพระรัตนตรัยของอาตมาภาพได้ ในช่วงของวันปุ๊ดเพียงวันเดียว ยามเมื่อเจ๊าโดยเวลา 5 โมงเจ๊าเถิง 6 โมงเจ๊า จะได้มาปะศรัทธาญาติโยมตี้นี่ มาเป๋นกู้เป๋นกีม นำเอาเรื่องราวชีวิตตี้เฮาประสบพบเจอปะกั๋น แล้วเฮาก็เอาธรรมะของพุทธเจ้าเนี่ย มาเป๋นยาขนานวิเศษ แก้ไขปัญหาชีวิตตี้เฮาต้องปะต้องปบ เยียะใดเฮาเถิงจะดับตุ๊กข์ เยียะใดเฮาเถิงจะก้าวไปสู่ความล่วงป๊นตุ๊กข์ไปได้เนาะ 7631 โทรเข้ามา ขออนุญาตฮับสาย เจริญปอนคุณโยม แม่หลวงฟังอยู่เน่อ เออ ลงฟังอยู่เนาะ เออ หลวงนั่งแต่เจ๊ารอฟัง รถไฟธรรมนี่หลวงจะจ๋ำไว้ จ๋ำใส่ใจ๋ หลวงอยู่คนเดียวก็หลงบ่กึ๊ดนักเลยเนาะ เออ อยู่กับลมหายใจ๋ พักจิต มันจะเกิดจังมันเต๊อะ แม่น นำธรรมกำสอนวันนี้ดีขึ้น หลวงก๋ำลังใจ๋อยู่เน่อ เหมือนกั๋นเน่อหลวงเน่อ หลวงพักจิตพักใจ๋นักๆ เน่อ สาธุ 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 อนุโมทนา เจ้า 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 เออ ขออนุโมทนาเน่อ กับหลวงตวยนะ เออ พักจิตพักใจ๋ละลายลง เวลาอยู่ต๋ามเมื่อว่า เมื่อวีเมื่อวันกานะ ต๋ามเมื่อวันเฮาก็กำหนดลมหายใจ๋ได้ มันสังได้เน่อ อยู่กับความสงบแล้วมันมีหยังเต้าอะ แล้วเฮาจะฮู้สึกว่าเฮาบ่ได้อยู่คนเดียว เฮายังมีพระธรรมกำสอนของพระพุทธเจ้า มีพระพุทธ พระธรรม พระสงฆ์อยู่ในใจ๋ โอ้ ผมถ้ากั๋วหยังสักอย่างอะ แคล้วคลาดปลอดภัยทุกประก๋าน 2105 อ่ะ เป๋นยองไว้ละ อ่ะ 2105 เจริญปอนโยม นมัสก๋านเจ้าครู จากตี้ไหน จากร้องวัวแดง ยายพรร้องวัวแดง ร้องวัวแดง เป๋นจาใดพ่องโยม ได้พักจิตพ่องก่อ กาว่านอนหลับอย่างเดียว โอ้ ตื่นแต่เมื่อบ่ายโมง หลับไปนี่ เออ ตื่นตั้งแต่บ่ายโมง อันนี้ว่าจะฟังก๋านเทศน์ยอง บ่ได้ยิน อ๋อ ก๋านเทศน์ยอง เดี๋ยวเอาโอกาสหน้าเนาะ จะได้เทศน์ยองหื้อฟัง เจ้า จะได้สดับรับฟังธรรมอยู่เนาะ เออ ฟัง เออ เปิ้นอธิบายก่อนเนาะ แม่น แม่น วันนี้อาตมาก็มีโอกาสตี้จะได้ไปบรรยายธรรม รู้สึกว่าจะเป๋นวัดป่าตาลต้นดู่ครับวันเนี้ยฮะ เปิ้นจัดขึ้น อ๋อ ป่าตาลต้นดู่ เปิ้นจัดขึ้น อาตมาจะได้ไปช่วงเมืองงายไปจ้วยเปื้อนอาตมาเนาะ ก็เวลา 9 โมงถึง 11 โมง ถ้าว่าคุณโยมอยู่แถวนั้นก็ได้ไปก็ไปร่วมนะ อยู่ร่องวัวแดงเนี่ย อ๋อ แต่ว่าหลังป่าตาลนั่นกะ อ๋อ สาธุ โดยพระคุณเจ้าเปิ้นเนาะ เออ พระครูนั่นกะ มงคลนั่นกะ อ๋อ สาธุ สาธุ โดย อันจะได้ก่อมบึดได้ปะกั๋นเนาะโยมเนาะ โอ้ บ่ได้ไปเหรอ เอามา ตุ๊ดงนั่นกะ ตุ๊ดงอะ ดีละ ดีละ อนุโมทนาตวยเน่อ สาธุก๋านตวย เจ้า เจริญปอน เจ้า นมัสก๋านเจ้า เออ เป๋นว่าจะได้ปะกั๋นก็บ่ได้ปะ 3215 เจริญปอนโยม กราบนมัสก๋านเจ้าท่านอาจ๋ารย์ ฟังอยู่ตี้ไหน หนองบัว ชัยปราการเจ้า ชัยปราการหนองบัว ได้พักผ่อนจิตพ่องก่อโยม พักเจ้า ถ้าบ่พักนี่นอนบ่หลับเลยเจ้า อั้นกะ โอ้ เยี่ยมมาก เออ ดี ดีแต๊ๆ เลย เจ้า พักทุกวันทุกเดือนทุกปี๋เลยเจ้า พักอย่างใดลองบอกลอ จุกั๋นก้า พักก็ก่อนเข้านอนก็ไหว้พระสวดมนต์เจ้า แล้วจะใดต่อ ก็หลับไปเลย ก็สมาธิเจ้า อ๋อ พักเจ้า สมาธิตวย เนาะ ไหว้พระสวดมนต์แล้วก็นั่งสมาธิ 15 นาที ดีเลย โอ้ อนุโมทนา ถ้า บ่ได้พักนะต้าน นอนบ่หลับเลยเจ้า แล้วก็จิตนี่จะสอดไปเลย ฝันไปสะปะอย่างต้านว่านั่นกะ แม่น นี่แหละตี้นอนบ่หลับนี่ เพราะว่าเฮานั่ง ถ้าเฮาบ่ได้นั่งสมาธิ เปิ้นฮ้องว่ามันจะเกิดความฮู้สึกว่ามันต้องนั่งสมาธิ เจ้า มันถึงจะดีเองนะ เจ้า นั่นเนาะ แล้วเวลามันเริ่มตี้จะเกิดความเกยชินละ เริ่มตี้จะเกิดความเกยตวยในสิ่งเหล่านี้ ก็สิ่งเป๋นสิ่งตี้ดีเนาะ เจ้า โยมมากู้ถอนนะ แล้วถ้าวันไหนบ่ได้อันสวด อันไหว้พระสวดมนต์เนาะ บ่ได้นั่งสมาธิ จิตมันจะไปเรื่อยสอดไง มันจะมีฝัน มีแต๊นะ ฝันแต๊นะ แม่น แม่น เพราะฉะนั้นเฮาก็พยายามพักจิตของเฮาหื้อมันบ่อยครั้งเนาะโยมเนาะ บ่จ๋ำเป๋นจะต้องนักก็ได้ หรือถ้านั่งม่วนยาวไปแล้วก็ซ้ำดีนะ เจ้า อนุโมทนาเน่อตี้ได้โทรเข้ามา เจ้า ไหว้สาเจ้า เจริญปอน สาธุ สาธุในก๋านตี้โยมได้พักจิตพักใจ๋ของโยมเนาะ ก๋านปลงวางก็เป๋นก๋านพักจิตพักใจ๋อย่างนึ่ง แต่สิ่งตี้เฮาจะวางลงได้ บ่ใจ้หมายความว่าอยู่ดีกิ๋นดาย อ่ะ ปลงเต๊อะ วางเต๊อะ มันจะได้ มันบ่ใจ้ง่าย แต่สิ่งตี้เฮามีสมาธิ ก๋านตี้เฮาได้เจริญสตินะ โดยก๋านฝึกสิ่งเหล่านี้ พอมีสติแล้วปุ๊บเนี่ย ก๋านวางมันจะง่ายขึ้น แต่เมื่อใดก็ต๋ามตี้เฮาบอกว่า เออ ปลงวางเหียนะ อู้มันง่าย แต่เยียะมันยาก เพราะว่าใจ๋ของเฮามันบ่ยอมฮับนะ ถามว่าจาใดมันปลงบ่ได้ คนบางคนนี่มาปลงบ่วางกำแล้วเนี่ย ใจ๋มันบ่ยอมฮับ แต่ถ้าเมื่อใดจิตใจ๋เฮามีสติแล้วเนี่ย มันจะยอมฮับง่าย ง่ายขึ้นเนาะ 3956 เจริญปอนโยม เจ้า นมัสการเจ้า คุณโยมพิสมัย เจ้า ได้พักผ่อนจิตใจ๋พ่องก่อ ช่วงนี้ได้พักผ่อนจิตใจ๋เยอะ เพราะว่าบ่ค่อยสบายเจ้า อ้าว เป๋นหยังล่ะโยม ไปปั่นรถถีบมาแล้วก็ประสบอุบัติเหตุ เออ ไปปั่นรถถีบตี้ไหน ยังได้หาหมอ เลยเจ้า ต้องนอนพักแล้วก็อยู่กับตี้อยู่ตลอดเวลาตอนนี้นะ นั่นน่ะ ถ้าตอนตี้ช่วงตี้เฮาอยู่เนี่ยมันจะเครียด เพราะว่าเฮาบ่ได้ไปไหน มันบ่ได้ไปไหน หื้อโยมอยู่กับลมหายใจ๋นะ หื้อโยมอยู่กับลมหายใจ๋เป๋นเปื้อน ก๋ายเนี่ยเป๋นดังเรือนนะ ดังเรือนตี้มันมีก๋านผุพัง เจ็บป่วยเป๋นธรรมดา เปิ้นว่า แต่สิ่งตี้เป๋นใจ๋เนี่ยมันแอ่วอยู่ปกติอะ มันแอ่วไปทั่ว ฉะนั้นก๋านแอ่วของมันแตนตี้จะมีความสุขกลับกลายเป๋น มันเป๋นสาเหตุของความตุ๊กข์ไปเหีย ฉะนั้นก๋านตี้เฮาพักผ่อนมันโดยก๋านตี้อยู่กับลมหายใจ๋บ่อยครั้งนะ ก็จะเป๋นเหตุเป๋นปัจจัยหื้อเฮานั้นบ่ได้ตุ๊กข์นักจ๋นเกินไป หรือกังวลจ๋นเกินไป จ๋นกว่าว่าร่างก๋ายเฮาจะฟื้นตั๋วได้เนาะ เจ้า ก็ เป๋นแล้วเจ้า ก็ ถ้าเฮาไปกึ๊ดนักเนาะ แม่น แต่ว่าบางครั้งเนี่ยก็กึ๊ดเหมือนกั๋นว่า เอ๊ะ มันเป๋นก๋รรมเวรเฮาก่อเนาะ ก็มันก็น่าจะเป๋นอัน มันเป๋น คือบางครั้งเนี่ย มันเป๋นความสะเพร่า หรือว่าเฮามีสติต่างหาก เดี๋ยวจะอธิบายหื้อฟังเนาะ อนุโมทนาตวยเน่อ ตี้ได้โทรเข้ามาเนาะ ต้องขออภัยตวย สาธุ สาธุ ก็พอดีว่าเดี๋ยวจะมีหลายสาย เวลาก็เหลือน้อยนะ ต้องขออภัย คือยกตั๋วอย่างกรณีของคุณโยมตี้โทรเข้ามาเนี่ย โยมพิสมัยเนี่ยนะ ก็ถามว่า เอ๊ะ มันจะเป๋นเวรเป๋นก๋รรมเฮาก่อ หรือว่ามันก็บ่ใจ้ก้า เพราะว่าบางเตื้อนั้นมันก็เป๋นความสะเพร่าของเฮาเองนะ สะเพร่าก็คือตั้งอยู่ในความประมาทเนาะ บ่ได้มีสติในช่วงเวลานั้น คำตอบก็คือว่ามันเป๋นทั้งเรื่องของก๋รรมตวย แล้วก็มันเป๋นทั้งเรื่องของ เอาง่ายๆ คือเรื่องของก๋รรมเนี่ย คำว่าก๋รรมเนี่ย ศรัทธาญาติโยมหมายถึงก๋รรมถึงเวรนะ โต้ษไปว่าก๋รรมเวรตั๋วเก่าหมายถึงอดีตอย่างเดียว ตี้จริงแล้วคำว่าก๋รรมนะ แล้วก็คำว่าเวรเนี่ย เฮาหมายถึงว่ามีคนตี้เป๋นผู้ตี้ดลบันดาลหื้อเฮาต้องเป๋นไปอย่างอั้นอย่างอี้ เช่นคำว่าเจ้ากรรมนายเวรอี้นะ ตี้จริงแล้วพุทธเจ้าบอกว่าทุกสิ่งน่ะเกิดขึ้นด้วยสัตว์โลกเป๋นไปต๋ามกรรม แต่กำว่ากรรมในตี้นี้บ่ได้หมายถึงกรรมในอดีต อดีตชาติ หรือว่าตี้ผ่านมาแล้วเมินละอี้นะ อย่างเดียว ก็อาจจะแม่นก็ได้ แต่กรรมปัจจุบันเนี่ยนะ คือว่าในระหว่างตี้เฮาปั่นรถถีบนั่นน่ะ เฮาก็ต้องพิจารณาว่า เออ ใจ๋เฮาลอยก่อ นึ่ง แล้วก็สอง ตั๋วเฮาเองมีสติปอก่อในช่วงนั้นนะ เฮามีปัญหาในเรื่องของก๋านบังคับก่อ สภาพร่างกายเฮาพร้อมก่อ แล้วปั่นรถถีบแล้วเฮาเถิงต้องไปประสบอุบัติเหตุ หรือเฮาก็ปั่นมาดีๆ เนี่ย อยู่ดีกิ๋นดาย ใผก็บ่ฮู้ เอารถมาเฉี่ยวเฮา เมาเหล้าเหียอย่างนั้น หรือว่าขับมาด้วยความรวดเร็ว เบรกบ่ตันอย่างเงี้ย มันก็จะมีเหตุมีปัจจัยหลายอย่าง พุทธเจ้าหื้อกล่าวถึงเรื่องเหตุ บ่ได้มีอะหยังเกิดขึ้นลอยๆ แล้วเรื่องกรรมนั่นก็อาจจะเป๋นเรื่องกรรมในอดีตตวย แต่ถ้าบ่ใจ้เรื่องกรรมในอดีตก็เป๋นกรรมปัจจุบันนะ กรรมปัจจุบันนั่นก็คือก๋านตี้เฮาผ่อสภาพร่างกายของเฮาตวย สภาพรถตวย สภาพดินฟ้าอากาศ หรือองค์ประกอบอื่นใดนะ ตี้เป๋นปัจจุบันนั้นตวยเนาะ มีเหตุมีปัจจัยเกิดขึ้น ก็ล้วนแล้วแต่เป๋นกรรมปัจจุบันได้ ฉะนั้นถ้าหากว่ากรรมในปัจจุบันเฮาบ่ประมาท ระมัดระวังอยู่ ก็โอกาสตี้เฮาจะปะกับอุบัติเหตุนั้นก็น้อยลง แต่ถ้าหากว่าเป๋นกรรมอดีตมาส่งเสริม แต่งเติมเสริมเข้าไปแหมเนี่ย โอกาสตี้เฮาจะปะกับอุบัติเหตุมันก็นักขึ้น ฉะนั้นแล้วเมื่อเฮาฮู้อย่างอี้แล้ว เฮาก็ต้องตั้งอยู่ในความบ่ประมาทเนาะ แต่มาสุดวิสัยมันก็เกิดขึ้นได้ โยมก็บ่ต้องไปซีเรียสอะหยัง บ่ต้องไปกึ๊ดหยังนัก ขอหื้อเฮากึ๊ดอยู่อย่างเดียวว่า เออ เดี๋ยวมันก็ผ่านไปเนาะ เดี๋ยวมันก็ผ่านไป โทรเข้ามากั๋นได้เน่อญาติโยม 0640920919 ฟังอยู่กั๋นตังไชยปราการได้ยินแล้วเนาะ ปี้น้องศรัทธาตังละปูน ตังลำปาง ตังเจียงฮาย ก็บ่ฮู้ว่าต๋อนนี้ฟังกั๋นอยู่ก่อเนาะ หรืออื่นใด โทรเข้ามากั๋นได้เน่อ ศรัทธาญาติโยมตังหลาย รายก๋านของอาตมาภาพนี่ก็จัดอยู่เพียงแค่วันเดียวอย่างตี้บอกเนาะ ก็ทั้งนี้เพื่อย้ำเตือน ศรัทธาญาติโยมก็ถามว่าต้านบ่จัดรายก๋านกา นะ แต่อาตมาก็บอกว่า เออ ช่วงเวลานี้ หรือบางครั้งก็ศรัทธาญาติโยมจะโทรเข้ามาก็เบอร์โทรศัพท์หายไปก็ต้องจดต้องโน้ตกั๋นไว้เนาะ เพื่อจะได้โทรเข้ามาได้ 0640920919 นะ โทรเข้ามาก็จะได้อู้ได้จ๋าโตย 2105 เจริญปอนโยม ฮัลโหล ฮัลโหล ไหว้สาเจ้า ไหว้สาเจ้า โทรมาจากตี้ไหน ป่าไม้แดงดอยสะเก็ด เจียงใหม่เจ้า ป่าไม้แดงดอยสะเก็ด โยมได้พักจิตพักใจ๋พ่องก่อ ได้พักเจ้า ได้พัก พักอย่างใด ไหว้พระสวดมนต์ สวดโยโสเนี่ย โยโส ก้นท้องอะหยัง ก้นท้อง ก้นว่าหยัง อะหยังก็ ทำว่า โยม เย็น อย่าง โยม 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 เดี๋ยวอัน โยมปิดวิทยุก่อนได้ก่อ มันก้องอะฮะ เจ้า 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 มันงงเนาะ เจ้า เจ้า เรียบร้อยแล้วเจ้า โอเค ว่าจะใดจ๊ะ ไหว้พระสวดมนต์ สวดโยโส แล้วก็แผ่นั่งสมาธิ แล้วก็สมาธิ 108 จบ แล้วก็แผ่เมตตาหื้อป้อหื้อแม่ หื้อครูบาอาจ๋ารย์ หื้อน้องหมาข้าวฟ่าง น้องหมาบุญช่วยตวยเจ้า เดี๋ยวถามก่อนว่า ภาวนา 108 นี่อย่างใดกั๋น เปิ้นเป๋นอย่างใดอะโยม ต๋อนนั้นไปตี้ ไปต๋อนตี้เปิ้นเทศกาลกิ๋นเจกั๋นเนี่ยค่ะ แล้วก็ไปตี้ไตรลือ บ่ใจ้ ตี้วัด บ่ใจ้ ไตร อันอาตมาใค่ฮู้ว่าอันภาวนา 108 เนี่ย มันเป๋นภาวนาอย่างใด ลองว่ามาลอ เปิ้นเยียะใด ลมหายใจ๋ อันเข้าออก 108 ครั้งเอกา หรือว่าอย่างใด เจ้า นับหื้อเถิงจ๋นเถิง 108 จบอะ พุทโธ พุทโธ เนี่ยค่ะ ได้ อ๋อ อ๋อ หื้อได้ 108 นี่เนาะ เจ้า เข้าใจ๋ หื้อได้ 108 จบเนี่ย ดีละ ทุกวัน ดีละ เลย แต่ถ้าวันไหนมันบ่ไหวจริงๆ ก็ได้เก้าจบค่ะ เจ้า อ๋อ สาธุ อนุโมทนาเยียะต่อไปนะโยมเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อโชคดีอยู่ดีมีสุขเนาะ เจ้า เป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์เหมือนกั๋นนะเจ้า เจริญปอน เจ้า ไหว้สาเจ้า ก็พอดีว่าเวลาเหลือน้อยนะ ต้องขออภัยตี้อู้ตั๋วเองได้เมินบ่ได้เนาะ โทรมาหลายสายในช่วงนี้บ่ได้ฮับ ในช่วงตี้ว่างๆ ก็บ่มีคนโทร ก็แปลกเหมือนกั๋นเด้อ 2105 แหมกำนึ่ง เอา เจริญปอนโยม นมัสการเจ้าพระครู จากตี้ไหน ขอนิมนต์ชื่อพระครูมางานเปิดหลวงวัดร่องบัวแดงอะ อันนี้โยมอะหยังนะ เสียพร ร่องบัวแดงไงล่ะ อ๋อ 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 บ่ได้ไปละฮะ บ่ได้ไป เขาเปิ้นมีงานเปิดหลวง อ๋อ เจ้านี่ อ๋อ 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 อนุโมทนาบุญตวยเปิ้นเน่อ บ่ได้เข้าไปเนาะ เจ้า เจริญปอน เจ้า 6243 เจริญปอนโยม กราบนมัสการเจ้า แม่ฟังอยู่เน่อ อ๋อ ฟังอยู่เนาะ จากตางใดจ๊ะ เจ้า ศรีโพธารามเจ้า ศรีโพธาราม พักจิตพักใจ๋พ่องก่อ แม่บ่ได้กึ๊ดหยังแล้วเจ้า บ่ได้กึ๊ดหยังก็ปงเนาะ เจ้า ปงแล้ว ถ้าเฮาบ่ปงก็บ่ได้ มันจะหนัก แม่น แม้แต่ว่าเฮาปง เฮาก็ต้องพักใจ๋ตวยเหมือนกั๋นนะ บางทีเพราะว่า เจ้า บ่จ๋ำเป๋นจะต้องกึ๊ดอย่างเดียว แม้แต่พระพุทธเจ้า เนาะ พุทธเจ้าเนี่ยเปิ้นบ่ได้กึ๊ดหยัง เปิ้นอยู่กับสติ เวลาเปิ้นบ่ได้ เจ้า มีกิจกรรมอย่างบ่ได้เตสน์ธรรม บ่ได้บิณฑบาต หรือว่าบ่ได้ไปโปรดญาติโปรดโยมตี้ไหนเนี่ย เปิ้นนั่งอยู่คนเดียวเนี่ย พุทธเจ้าเปิ้นอยู่กับลมหายใจ๋นะโยม เจ้า พุทธเจ้าบอกว่าลมหายใจ๋เนี่ย เฮาอยู่เป๋นวิหารธรรม เปิ้นว่าอย่างนั้น คือหมายความว่าเปิ้น เจ้า อยู่กับลมหายใจ๋ตลอด เพราะบ่ได้เยียะหยังเนี่ยนะ อันนี้คือสิ่ง เจ้า ตี้พุทธเจ้าเปิ้นปฏิบัติและสอนหื้อหมู่เฮาทำ โอ้ ต้องขออภัยโยม หมดเวลาเหียแล้วเนาะ เจ้า จะใดก็ขออนุโมทนาเน่อ ปฏิบัติกั๋นต่อไป เจ้า สาธุ เจ้า สาธุ เวลามีน้อยต้องขออภัยทุกๆ ท่านเน่อ ตี้โทรเข้ามาบ่ได้ฮับสายก็ดี ได้ฮับแล้วอู้เนาะ อันสั้นๆ เนาะ จะใดก็ขอล่ำลาเอารายก๋านใต้ฮ่มพระรัตนตรัยปิ๊กปอกไปก่อนเน่อ ศรัทธาญาติโยม เอาฝากบอกเอิ้นเจิญกล่าวข่าวแหมกำนึ่งเนาะ วันตี้ 4 5 โดยเฉพาะวันตี้ 5 เนี่ย เป๋นวันครัวตันเข้า ใผตี้ต้องก๋านอยากจะมาร่วมกิ๋นร่วมตาน มาแอ่ว มาแวะ มาแว่ตี้วัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน วัดของอาตมาก็มาได้เน่อ มาแอ่ว มาผ่อกั๋น มาร่วมทำบุญกั๋นได้ วันตี้ 4 กับ 5 มีนาคม 2566 เนาะ อ่ะ ขอนำเอารายก๋านปิ๊กปอกไปก่อนเน่อ ศรัทธาญาติโยม ขอทุกท่านอยู่ดีมีสุข บุญกำจูปู๋จา อายุ วัณโณ สุขัง พลัง